10편 23편 여호와는 나의 목자신이 내게 부족함이 없을 리로다 그가 나를 푸른 풀밭에 누이시며 쉴만한 물갈로 인도하시는 도다 내 요원을 소생시키시고 자기 이름을 위하여 의의 길로 인도하시는 도다 내가 사망의 음침한 골짜기로 다닐지라도 해를 두려워하지 않을 것을 주께서 나와 함께 하심이라 주의 지팡이와 낙대기가 나를 안이 하신 나이다 주께서 내 원수의 목전에서 내게 상을 차려주시고 기름을 내 머리에 부으셨으니 내 잔이 넘친 나이다 내 평생의 선하심과 인자하심이 나를 따르니 내가 여호와의 집에 영원히 살리로다 아멘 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 아멘